대충 보이면 되겠지? 뒤에가 대충 보여서 되겠어요? 이 정도면 뒤에 좀 다 흥미로운 보이나? 거야? 다 보여. 네. 재밌다. 근데 긴장되는데 재밌어요. 우리가 그래도 주행을 해본 적은 있잖아. 그쵸? 그래서 난이도를 조금 더 일단 올려줄게. 아니요. 우선은 내가 지금 핸들은 제대로 정렬을 해놨는가. 맞아. 그리고 이거 어떻게 해, 형? 습관이 되는 거죠. 결국에는 반복 숙달 되는 거야. 반복 숙달. 오, 약간 지식 적으로 왔다. 혹시 할 수 옆에서 한번 있어요? 봐주세요. 옆에서 한번 봐주세요. 재밌다. 뭔가 내 귀 안 보고 가니까 뭔가 이상한데. 형, 근데 저희 가평 갈 수 있는 거 맞죠? 네. 네, 뭐 알겠습니다. 뒤에 시간 다 뺐습니다. 알겠습니다.